హలో ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ వైష్ణవ్ ఛానల్. అందరు ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. ఎప్పటిలాగే టేస్టీ రెసిపీతో మీ ముందుకు వచ్చేసాను. ఈరోజు రెసిపీ వచ్చి ఈవినింగ్ స్నాక్స్ అండి. అదే మైసూర్ బోండా. చాలా పఫీగా, స్మూత్గా, టేస్టీగా మైసూర్ బోండా ఎలా చేసుకోవాలో మీకు ఈరోజు చూపిస్తాను ఈ వీడియోలో. మైసూర్ బోండాకి కావాల్సిన ఇంగ్రీడియంట్స్: 1 కప్పు మైదా, 1 కప్పు పుల్లటి పెరుగు, బియ్యం పిండి 3 టేబుల్ స్పూన్స్, 3 పచ్చిమిర్చి, సన్నగా తరిగిన అల్లము, వంట సోడా, కొంచెం జీలకర్ర, సాల్ట్ తగినంత, ఆయిల్ డీప్ ఫ్రైకి తగినంత తీసుకోవాలి. ముందుగా ఒక జార్ తీసుకుందాం, మిక్సింగ్ జార్. అందులో పచ్చిమిర్చి, అల్లం వేసి సన్నగా కచ్చాపచ్చగా పేస్ట్ చేసుకోవాలి. పేస్ట్ రెడీ అయిపోయిందండి. ఇది ఒక బౌల్లో తీసుకుందాము. ఒక డిష్ తీసుకుందాము. అందులో మైదా, సాల్ట్ తగినంత కొంచెం వేసుకుందాము. వంట సోడా, మొత్తం కలిపేసుకోవాలి అంతా. తర్వాత పుల్లటి పెరుగు తీసుకుని మిక్స్ చేసుకుందాం. పుల్లటి పెరుగు బదులు మజ్జిగన తీసుకోవచ్చు. పిండి కొంచెం గట్టిగా అనిపిస్తే కొంచెం మజ్జిగలాగా వేసుకోండి, సరిపోతుంది. లేకుంటే వాటర్ అన్న వేసుకోవచ్చు. మరీ జారుడు కాకుండా కొంచెం గట్టిగా కలుపుకోవాలి పిండి మొత్తం. ఇందులో బియ్యం పిండి వేసుకుందాం. అది కూడా కలిపేలాగా మొత్తం కలుపుకుందాం. చూసారు కదా, ఈ కన్సిస్టెన్సీలో ఉంటే సరిపోతుంది పిండి. కొంచెం గట్టిగానే కలుపుకోవాలండి, ఎందుకంటే మళ్ళీ నానిన తర్వాత ఇంకా పలుచగా అవుతుంది. కొంచెం గట్టిగా కలుపుకుంటే బాగుంటుంది. ఇందులో పచ్చిమిర్చి పేస్ట్ చేసాం కదా, అది వేసేసుకొని కలిపేసుకుందాం. జీలకర్ర మొత్తం మిక్స్ అయ్యేలాగా కలుపుకుందాం. ఇప్పుడు ఇంకొకసారి పిండి రెడీ అయిపోయిందండి, మైసూర్ బోండా పిండి. దీన్ని ఒక 30 మినిట్స్ వరకు మూత పెట్టి రెస్ట్ ఇవ్వాలి. 30 మినిట్స్ అయిన తర్వాత స్టవ్ మీద ఒక కడాయి పెట్టుకుందాము. కడాయిలో డీప్ ఫ్రై తగినంత ఆయిల్ వేసుకుందాం. చూసారు కదా, పిండి 30 నిమిషాల తర్వాత ఎంత సాఫ్ట్గా అయిందో. ఇంకా ఇప్పుడు పిండి నీళ్ళలో ఇలా అద్దుకుంటూ మనం బోండా లాగా వేసుకుందాం. మీడియం ఫ్లేమ్లో పెట్టి మొత్తం మైసూర్ బోండా మొత్తం ఇలా కాల్చుకోవాలి. కొంచెం మీడియం ఎర్రగా వచ్చినంత వరకు కాల్చుకోవాలి.
ఇలా మధ్య మధ్యలో కలుపుకుంటూ ఉంటే మైసూర్ బోండా లోపల అంత బాగా కుక్ అవుతుంది. ఎర్రగా కాలిందండి, ఇప్పుడు తీసేద్దాము. ఇలా అన్నీ వేసేసుకుందాం. అంతే అండి, మైసూర్ బోండా రెడీ అని చూసారా ఎంత స్పాంజీగా పఫీగా ఉందో, సాఫ్ట్గా స్మూత్గా. చాలా టేస్టీ మైసూర్ బోండా రెడీ అయిపోయిందండి. మీకు ఈ వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి అండ్ కామెంట్ చేయండి. పక్క నుండి బెల్ ఐకాన్ క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.